మేము డిష్ వాషర్ తీసుకున్నాము. ఇదే ఆ డిష్ వాషర్. ఇది వచ్చేసి శాంసంగ్ డిష్ వాషర్. నేను ఇప్పుడు శాంసంగ్ డిష్ వాషర్ గురించి ఎక్స్ప్లెయిన్ చేద్దాం అనుకుంటున్నాను. ఇది వచ్చేసి పవర్ బటన్, ఇది వచ్చేసి స్టార్ట్ బటన్. దీంట్లో టైమింగ్ సెటప్ ఉంటుంది, టైం సెటప్. ఇది హైజీన్కి. ఇది ప్రెస్ చేసుకుంటే ఇలా సెట్టింగ్స్ ఉంటాయి, 3 సెట్టింగ్స్ ఉంటాయి. ఒకటి నార్మల్, మంచి ఫాస్ట్గా ఉంటుంది, కొంచెం నార్మల్ మన మిడిల్ ఉంటుంది అన్నట్టు. మళ్ళీ ఇది వచ్చి టేబుల్. మళ్ళీ ఇది వచ్చేసి 1/2 అంటే నోబుల్లో ఉంటాయి. నేను తర్వాత చూపిస్తాను. ఇది వచ్చేసి లాక్. ఇప్పుడు చిన్నపిల్లలు ఎవరైనా ఉంటే దీన్ని టచ్ చేయొద్దని ఈ లాక్ అనేది ప్రెస్ చేస్తామనుకో, మొత్తం లాక్ అయిపోతుంది. మళ్ళీ ఎప్పుడైతే ఈ లాక్ అనేది ప్రెస్ చేస్తే అప్పుడే ఇది ఆన్ అవుతుంది. నువ్వు అప్పటి వరకు ఏది పని చేయదు. లాక్ అనేది ఆఫ్ చేసుకుంటేనే అప్పుడు పని చేస్తుంది మొత్తం ఇదంతా సెట్టింగ్స్. ఇప్పుడు నేను 1/2 అని చెప్పాను కదా. 1/2 అని అంటే ఓపెన్ చేస్తున్నాను చూడండి. ఇది వచ్చేసి 1, ఇది వచ్చేసి 2 అంటారు. ఎందుకనంటే ఇప్పుడు 1 ఒకసారి ప్రెస్ చేసామనుకో, ఫస్ట్ది ఓన్లీ ఇదే కడుగుతూ ఉంటుంది. మళ్ళీ 2 మళ్ళీ ఒకసారి డబుల్ ట్యాప్ చేసామంటే ఓన్లీ సెకండ్ చేస్తుంది. లాంగ్ ప్రెస్ చేస్తే రెండు ఫ్రెష్ అవుతూ ఉంటాయి. అర్థమై ఉంటుంది అందరికీ. మళ్ళీ వచ్చేసి ఇప్పుడు మనం ఇలా డిషెస్ పెట్టుకున్న వాళ్ళ ఇక్కడ చెక్ చేసుకోవాలి. ఇక్కడ ఫ్యాన్స్ ఉంటాయి మనకి, కిందలో 2 ఫ్యాన్స్ ఉంటాయి. ఇది ఇట్లా చెక్ చేసుకోవాలి, తింపుకొని చూసుకోవాలి. మళ్ళీ కిందలో ఉంటుంది ఇక్కడ చెక్ చేసుకోవాలి మనం. ఇలా తాకుతున్నాయా ఏమన్నా బౌల్లకి, అవి ఇవన్నీ చెక్ చేసుకోవాలి. తర్వాత వచ్చేసి ఇది డిటర్జెంట్కి. ఇది వచ్చేసి ఇది ఎప్పుడంటే ఒక్క రౌండ్కి దాని సర్టెన్ చెంచా ఉంటుంది, దాని అంతా తీసుకోవాలి. మళ్ళీ లాస్ట్కి దీనిలో ఒక క్యాప్ అంతా లిక్విడ్ తీసుకోవాలి. ఇది ఎందుకంటే షైనింగ్, లాస్ట్కి ఫినిషింగ్కి షైనింగ్ అనేది పడుతూ ఉంటుంది డిషెస్కి. అప్పుడు డిషెస్ అన్ని షైన్ వస్తూ ఉంటాయి, ఇలా షైన్ ఉంటాయి. మనం ఇలా బయటికి కూడా తీసుకోవచ్చు. ఇలా డిషెస్ అన్ని ఫ్రెష్ ఉంటాయి. మనం అనుకుంటాం డిష్ వాషర్లు అయితే ఫ్రెష్గా ఉన్నాయని, ఆయిల్ మరకలు అవి అట్లా ఉంటాయని. కానీ అలా ఏముండదు, మొత్తం క్లియర్ అయితే మనం కడిగేదానికన్నా ఇది లేస్తే ఇంకా చాలా. మళ్ళీ మనకి ఒకవేళ టేబుల్ స్పూన్స్ ఏమైనా వేసుకోవాలంటే దీంట్లో కాదు, సపరేట్ ఇది ఇస్తారు. దీంట్లో వేసుకొని దానిలో డైరెక్ట్ పెట్టేసేయాలి. మనం పెట్టేస్తే ఇక్కడ పెట్టేస్తే అయిపోతుంది. ఇలా పెట్టేస్తే ఇలా లాక్ అవుతుంది. పెట్టేసి దాన్ని లోపల ఇట్లా పెడితే అయిపోతుంది. అది ఎందుకు ఇచ్చానంటే ఇక్కడ మనకి ఫ్యాన్స్ ఉన్నాయి కదా, ఆ ఫ్యాన్స్లో పడతాయేమో అని, అది అందుకోసమే అట్లా ఇచ్చారు. ఫ్యాన్ కింద పడితే ఫ్యాన్స్ ఇరిగిపోతాయి, అందుకోసమే ఇచ్చారు. మళ్ళీ ఇది వచ్చేసి సాల్ట్. దీంట్లో ఒక్కసారి సాల్ట్ పోసుకోవాలి, కనబడటం లేదు చూడండి. దీంట్లో సాల్ట్ పోసుకోవాలి. ఇది వచ్చేసి ఫ్యాను. ఇది వచ్చేసి ఫ్రెష్ చేసుకోవాలి మనం ఎప్పటికప్పుడు. దీంట్లో చెత్త అదేమైనా ఉంటే తీసేసుకొని బయటకు తీసుకొని ఫ్రెష్ చేసుకోవాలన్నట్టు. దీంట్లో ఇట్లా బ్యాక్టీరియా ఉంటుంది చూడండి. ఇలా చెత్త ఉంటే ఫ్రెష్ చేసుకొని మళ్ళీ పెట్టేసుకోవాలి. ఇట్లా మళ్ళీ ఇలా క్లోజ్ చేసుకోవాలి. క్లోజ్ చేసుకున్నాక నేను చూపిస్తాను. ఇప్పుడు డిష్ వాషర్ది డిటర్జెంట్ సాల్ట్ వచ్చేసి మళ్ళీ లిక్విడ్ వచ్చేసి నేను చూపిస్తాను ఇప్పుడు. ఇది వచ్చేసి డిష్ వాషర్ డిటర్జెంట్, ఇది వచ్చేసి షైనింగ్ది. ఇది వచ్చేసి సాల్ట్ అనేది ఒకటేసారి పోసేసుకోవాలి. మొత్తం 1 month వస్తుంది మొత్తం. మళ్ళీ ఇదేంది డిష్ వాషర్, ఒక్క రౌండ్కి ఒక క్యాప్ అన్నమాట. మళ్ళీ డిటర్జెంట్ వచ్చేసి ఒక రౌండ్కి ఈ స్పూన్ మొత్తం అంతా వేసుకోవాలి మనం. మళ్ళీ ఇది ఒక క్యాపు, ఇది స్పూను, ఇది మొత్తం దానిలో పోసేసుకోవాలి. సాల్ట్ కోసం మనం ఇది సాల్ట్, ఆ క్యాప్ ఓపెన్ చేసి ఇది అక్కడ పెట్టుకొని ఇలా సాల్ట్ పోసుకోవాలి. ఒక్కసారి పోసుకుంటే 1 month వస్తుంది మనకి. డిటర్జెంట్స్ ప్రైస్ వచ్చేసి 400, లిక్విడ్ ప్రైస్ వచ్చేసి 150, సాల్ట్ ప్రైస్ వచ్చేసి 150. ఇవి 3 సెట్ అన్నమాట. ఇవి 3 ఒకటేసారి అయిపోతే మళ్ళీ ఒక సింగిల్ పీస్ మాత్రం ఇవ్వరు, అన్నీ వేరేలా కొనుక్కోరాదు, అన్నీ ఒకటేసారి కొనుక్కోవాలి మనం. ఈ డిష్ వాషర్లో ఎలాంటివైనా వేసుకోవచ్చు. దీంట్లో మనం కట్లరీస్, క్రాకరీస్, గ్లాసరీస్ వేసుకోవాలి. ప్లాస్టిక్ మాత్రం వేసుకోకూడదు, ఎందుకంటే ప్లాస్టిక్ వేసుకుంటే గట్టి పడతాయి. ఓన్లీ ప్లాస్టిక్ అలాంటివి అవి మాత్రం వేసుకోకూడదు, ఎందుకంటే దగ్గరికి అయిపోతాయి. హాట్ వాటర్తో ఫ్రెష్ చేస్తాయి కాబట్టి దగ్గరికి అయిపోతుంటాయి ఇట్లా. అందుకోసమే మనం వేసుకోకూడదు ఇలా ప్లాస్టిక్ అనమాట. ప్లాస్టిక్ మాత్రం వేసుకోకూడదు. ఒకవేళ మనం ప్లాస్టిక్ వేసుకోగలదు అంటే ఇలాంటి స్టాండర్డ్, ఎంత వేడి వేసుకున్నా తట్టుకోగలదు అనుకుంటేనే వేసుకోవాలి ఇలా. వాటికి ఎటువంటి ప్రాబ్లం రావు.
ఇలాంటివి వేసుకున్నాం అనుకో మొత్తం దగ్గరికి అయిపోతాయి. మనం వేసుకోకూడదు అవి. మళ్ళీ మనం ఇలా కడిగిన వాటర్ అన్ని బయటకోవడానికి ఇలా కలెక్షన్ ఇచ్చుకున్నాము. మళ్ళీ లోపలికి రావాలంటే ఇలా కలెక్షన్ ఇచ్చుకున్నాం మనం. ఆ వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్, లైక్, షేర్.